새싹 시인 송호준 저 마치 오는 햇살에 파르으라니 향이도니 기다림 설레고 아지랑이 익김 사이로 속살 속살 봄빛이 흐른다. 무작한 돌틈 사이 눈뜬 벗드라. 살짝만 건드려도 앙망될 여린 속. 겨울 내 어디서 재우고 언 가슴 무얼 꼼꼼하자랄니. 움츠렸던 몸 기지개 켜고 무럭무럭 자라온 마음. 신이 난 바람처럼 세상에 알려야지. 사르르 봄 눈녹아 촉촉한 물 흐르니 그리운 이 무덤가에도 파랗한 희망의 싹을 튀어주렴. 또르르 구르는 이슬 마냥 톡톡 터지는 눈망을 희망의 날에 위에 해맑은 채워 세상에 고운 봄빛이 되어준다. 러시아 생명끝아 아멘